งานนี้บอกเลย พ่อกรรชัยเอาจริง ไม่ใช่คอนเทนต์ งานใดนั้นก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปาย มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกัน ในช่วงเวลา 15 นาฬิกากว่าๆ โดยประมาณครับพี่น้อง บ่าย 3 โมงกว่าๆ เนาะพี่น้องเนาะ กับบรรยากาศ โอ้ย แดดฮ้อนอบอ้าวอีหลี แดดจัดจ้านว่าซั่นเถาะ และอย่าลืมเบิ่งแยงสุขภาพเด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ เรื่องราวของพ่อกรรชัย พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน ก็คงสิฮู้จักกันดีเนาะ บรรดาแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง พ่อกรรชัยก็ถือว่าเป็นพ่อฮักหลาน้อยอุ๋งอิ๋ง ตั้งแต่กกแต่เค้า เว้าง่ายๆ ซะ ตั้งแต่แรกเริ่มเดิมที ตั้งแต่หลาน้อยอุ๋งอิ๋งพุ้นละเข้ามาในช่วงแรกๆ ก็ได้พ่อกรรชัยนี่ละเป็นพ่อนม ในช่วงแรกๆ พี่น้องผู้ใดเป็นแฟนคลับ FC หลาน้อยอุ๋งอิ๋งตั้งแต่แรกเริ่มเดิมทีก็คงสิฮู้จักกันดีเนาะพี่น้องเนาะ ถือว่าเป็นหยังครับ เป็นพ่อฮัก ที่ฮักหลาน้อยอุ๋งอิ๋งโดยบริสุทธิ์ บอกง่ายๆ บริสุทธิ์ใจ ลาวเป็นได้ทั้งพ่อ ลาวเป็นได้ทั้งแม่ กับหลายๆ ผู้หลายๆ คน ให้ความเคารพ ให้ความศรัทธาในตัวลาว แม้แต่บอสโจ ผู้บริหารสาวน้อยเพชรบ้านแพง ก็ยังไว้วางใจ ให้ลาวไปเป็นผู้หยังครับ ไปเป็นผู้ดูแล เป็นผู้บริหารสาวน้อยลำเพลินโชว์ นั่นก็คือกลายเป็นผู้จัดการ ไต่เต้าขึ้นมาเป็นผู้จัดการของวงได้ บ่ธรรมดาครับ ลาวได้ออกมาโพสต์แบบนี้ครับ ในความเคลื่อนไหว เอาจริงเอาจังกับงานนี้แน่นอน บ่ได้สร้างคอนเทนต์ครับ ลาวโพสต์ทางช่องได้ครับ ธนดล เครือโสม รู้สึกยอดเยี่ยม ทางช่องส่วนตัวของเพิ่นนะครับเนาะ 29 มีนา 69 ที่สิฮอดจอดถึงนี่ละ ใกล้ๆ มอเข้ามานี่พี่น้อง สาวน้อยเพชรบ้านแพง 20 มีนา 70 วีรพงษ์ วงศ์ศิลป์ 25 มีนา 71 สาวน้อยเพชรบ้านแพง ฉลองครบรอบ 5 ปีอุ๋งอิ๋ง 24 มีนา 72 สาวน้อยลำเพลินโชว์ บ้านนาโพธิ์ใต้ต้องจวดอย่างเดียว บ้านนาโพธิ์ใต้ก็คือบ้านของพ่อกรรชัยเองนั่นล่ะครับ ลาวได้จับจองคิวการคิวงานของสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ ในนี่ก็คือสามงานครับ ของสาวน้อยเนาะ ในเครือข่ายสาวน้อย และก็เครือข่ายพันธมิตร อย่างวีรพงษ์ วงศ์ศิลป์ ปีนาครับ ของพ่อวีรพงษ์ วงศ์ศิลป์ ปีนาเนาะ เป็นพันธมิตรกัน ถือว่าให้การสนับสนุนซึ่งกันและกันนี่ละ ถือว่าลาวใจป้ำใจสปอร์ต จ้างไปแล้วสาวน้อยลำเพลินโชว์ ไปทำการแสดง ให้กับมิตรหมอแคน แฟนหมอลำได้เบิ่งได้แยง ถือว่าสร้างความสุขให้กับไทบ้านแถวนั้น โดนๆ ลาวว่ามีหมอลำไปเล่น ส่วนหลายสิมีแต่หมอลำซิ่งว่าซั่น ในเมื่อลาวหยังครับ เว้าง่ายๆ ลาวประสบผลสำเร็จว่าซั่นเถาะ จากศิลปินธรรมดาธรรมดา ดิ้นรนทำมาหากินคือผู้อื่น จนกลายมาเป็นผู้จัดการ บ่ธรรมดาเด้ครับพี่น้อง กว่าสิได้รับความไว้วางใจนี่ จากผู้บริหารให้ขึ้นมาเป็นผู้จัดการ พ่อกรรชัยลาวก็ถือว่าเป็นแบบอย่างเนาะ แบบอย่างของการทำงาน ของคนขยันว่าซั่นเถาะ อย่างช่องแอปแดงของลาวนี่ ลาวไปไส ลาวก็จวดจาดฟาดบึ้มก่อนหมู่ก่อนพวก เว้าง่ายๆ ครับ สมกับที่บอสโจไว้วางใจ เฮ็ดงานเบิดมื้อเบิดเว็น เพื่อสร้างสรรค์ผลงาน เพื่อโปรโมทองค์กรเนาะ โปรโมทวงนี่ละ โปรโมทวง โปรโมทศิลปิน ผู้ใดเข้าใกล้พ่อกานต์ชัยนี่ มีแสงแน่นอนครับ เพราะว่าหยัง ลาวเป็นที่ฮู้จักของคนมากหน้าหลายตา แฟนคลับ FC มากมาย บรรดาลูกๆ ที่อยู่ใกล้ลาว มีแต่ได้ดิบได้ดี เพราะว่าหยังครับ พี่น้องมิตรหมอแคน แฟนหมอลำ ได้เบิ่งได้แยง ได้เห็น ก็คอยซัพพอร์ต ก็คอยเบิ่งแยง ในบรรดาลูกกกลูกเค้าเนาะ ก็มีหลาน้อยอุ๋งอิ๋งนี่ ที่ประสบผลสำเร็จ เป็นน้ำพักเป็นน้ำแฮง เป็นแรงบันดาลใจให้กับหลายผู้หลายคน ได้เข้ามาเฮ็ดการเฮ็ดงานในวงการหมอร้องหมอลำ หรือว่าในวงสาวน้อยเพชรบ้านแพงนั่นเอง ในเครือข่ายของสาวน้อย บ่ว่าจะเป็นมาจากหลาน้อยอุ๋งอิ๋ง น้องเบียร์ น้องบาส ป๋อมแป๋ม แล้วก็ล่าสุดสองเสี่ยวเงี่ยวใส่บอด ที่ว่าถือว่าพ่อกานต์ชัยนี่เป็นผู้ได้เบิ่งได้แยงว่าซั่นเถาะ ถือว่าหยังครับ มีวาสนาต่อกัน เฮาสิเห็นหลายผู้หลายคนนี่ ถ้าพ่อกานต์ชัยลาวได้เบิ่งแยงผู้ใด ลาวเบิ่งแยงให้สุดๆ ครับ แต่ถ้าลาวบ่ได้เบิ่งแยงผู้ใด ลาวบ่เว้ากับผู้ใด นั่นก็สุดๆ เช่นเดียวกัน คำเว้าคำจา มันก็เป็นเอกลักษณ์ของลาวเนาะ ไผฟัง ผู้ใดฟัง ผู้ใดเก็บเอาไปคิด ผู้นั้นก็ถือว่าหนักเติบ สำหรับคำเว้าคำจาของลาว บางทีบางครั้ง บางคนอาจสิรับบ่ได้ก็มีเด้ แต่หลายผู้หลายคนก็เป็นเรื่องธรรมดา คำเว้าคำจาก็ถือว่าลาวเว้าออกมาจากจิตจากใจ ลาวบ่ได้เสแสร้งว่าซั่นเถาะ ก็ด่าก็คือด่า ยกเว้นคนเดียวที่ลาวบ่เว้าคำหยาบคำหยังนำนี่ นั่นก็คือหลาน้อยอุ๋งอิ๋ง ถือว่าเป็นพ่อฮักอีกคนหนึ่งที่ประสบผลสำเร็จและเอาจริงในเรื่องนี้ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม